안녕하세요. 반갑습니다. 박시안입니다. 오늘은 제가 버려졌던 거, 재활용을 하기 위해서 지금 이제 여기 국화를 촬영하고 있는데요. 국화 같은 경우에는 지금 보시는 것처럼, 음, 수반에다가 물을 자작하게 넣은 상태에서 제가 지금 이제 물꽂이를 했는데요. 맨 밑에는 이제 보시는 것처럼 여기에다가 이제 마사토를 깔고 위에다가 이제 약간 이제 보시는 것처럼 요 이제 국화를 아랫부분을 이제 45도 각도로 해가지고 이제 어스트에서 이제 가위로 잘랐어요. 자른 후에 이제 얘들을 국화를 눕힌 상태에서 마사토를 이제 뿌려가지고 세웠습니다. 세운 후에 이렇게 이제 물을 줬고요. 그러면은 이제, 맨 밑에 닿는 부분이 이제 기스가 없기 때문이죠. 상처가 없기 때문에 조금 더 근데 꽃이 오래 갈 거고요. 요 꽃을 이제 제가 밑에 아랫부분에 있는 것은 이제 국화는 흙에다가 심어줘도 괜찮지만 제가 또 저희 아파트 하단에다가 많이 심어 놓았기 때문에 이번에는 제가 이렇게 이제, 맨 아랫부분에는 이제 마사토 좀 굵은 거 깔고 그리고 가는 마사토로 해가지고 똑같이 이제 여기 어, 수, 수반에다가 해 놓는 것처럼 이렇게 먼저 이제 맨 밑에는 이제 굵은 마사토 깔고 그 위에다가 이렇게 이제 국화를 놓은 상태에서 가는 마사토를 이제 뺑 둘러가면서 이제 뿌려줬어요. 뿌려준 후에 이제 물꽂이를 지금 해놓은 상태고요. 지금 보시는 요거 이제 카네이션 같은 경우에는 5월 8날에 어버이날에 사용하고 이게 안타깝게도 이제 버려졌더라고요. 그래서 제가 오늘 이제 어, 이것을 다시 이제 생명을 불어넣기 위해 가지고 지금 보시는 요 수국 있죠? 요 수국에 담겨져 있던 요 이제 화분에다가 이제 심어줬어요. 카네이션 같은 경우에는 옆으로 해서 뻗어나가기 때문에 조금 이제 큰 사이즈로 해서 심어주면은 한 20일에서 한 30일 정도 되면 꽃이 이제 지금 보시는 것처럼 이제 완전히 말라져 있는 상태에다가 제가 조금 전에 이제 심어가지고 물을 준 상태예요. 물을 줬더니 물만 먹었는데도 얘네들이 지금 아우 고맙다고 지금 인사를 하고 있는데요. 지금 보시는 요 수국 같은 경우에도 꽃은 이제 다 보신 후에 이제 여기 재활용통에다가 이게 넣고 가셨더라고요. 그래서 제가 꽃은 다 이제 진 상태이기 때문에 잘라가지고 그 아랫부분이 좀 아까워가지고 보시는 것처럼 여기다가 이제 삽목을 다 해놓았어요. 이제 그러면 이제 똑같이 이제 파란 색깔을 볼 수 있겠죠. 파란색 색상을 이렇게 이제 꽃을 보시려고 그러시면은 아랫부분에다가 백반을 조금 뿌려주시면은 색상이 이제 파란색 색상의 꽃이 피는 거고요. 수국 같은 경우에는 여기에 묵은 데 있죠. 이게 묵은 데에서 꽃이 이제 나와가지고 이렇게 요 가지에서 이제 꽃대가 나오기 때문에 세 가지에서는 이제 꽃대가 나오기 힘들기 때문에 그러면 요 가지가 지금 보시는 게 아마 작년 가지일 거예요. 작년 가지에서 나온 상태에서 이렇게 이제 꽃이 피는 거고요. 꽃이 피고 나면은 지금 요 부분을 잘라가지고 저처럼 이렇게 이제 수국을 이제 삽목을 해주시면 좋고요. 수국 같은 경우에는 지금부터 시작해가지고 여름 장마철이 지금 삽목 시기예요. 그래서 지금 보시는 것처럼 이 지금 수국이 좀 많이 힘이 없는 게 이게 기존에 키웠던 주인한테 조금 이제 버림을 받은 것 같아요. 근데 저한테 왔으니까 또 제가 또 우리 또 수국한테 또 사랑을 또 듬뿍 덮어 줘가지고 또 잘 키워야 되겠죠. 보시는 것처럼 여기 또 이게 꿀단지에다가 제가 여기 이제 케자 야자를 이게 꽂아 놨어요. 왜 꿀단지에다가 이렇게 보시면 케자 야자를 꽂아 놨냐면은 이것도 이제 하단에다가 버려져 있길래 지금 보시는 케자 야자 같은 경우에는 대나무 가이기 때문에요.
삽목은 안 되는 걸로 제가 알고 있습니다. 하지만 좀 안타깝잖아요. 생명이 다하는 그날까지 뭐 누렇게 떠가지고면 어쩔 수 없는 상황이니까 그때 돼서는 제가 다시 얘들한테 이제 원래 가야 할 곳으로 보내주겠지만 그건 뭐 그날 가는 그날까지는 제가 이렇게 이제 물꽂이를 해가지고 키울 거예요. 지금은 또 산모 처리가 하니까 이렇게 이제 하단에 이게 버려지는 거라든지 뭐 국화 같은 경우라든지 장미 같은 경우에도 꽃은 이렇게 보시고 아랫부분은 이렇게 이제 잘라가지고 집에 이제 발화촉진제 루튼 있다 그러면은 그거를 좀 발라주시면 좋고요. 위에 같은 경우에도 이제 이게 보시면 이제 이게 수분 정발을 그거 이제 조금 이제 염려스럽다 그러시면 계피가루 조금씩 뿌려주셔도 됩니다. 근데 저는 지금 보시면 요 길이가 다 길기 때문에요. 굳이 계피가루라든지 그런 거 이제 안 해도 되는 상황이기 때문에 좀 해주지는 않았고요. 요 상황에서는 이제 약간 이제 수분기가 이제 있다 그러면은 조금 더 이제 뿌리가 나기가 되게 쉬워요. 그렇기 때문에 여기에다가 지퍼백을 한 번 더 씌워주시면 좋아요. 아침 저녁으로 일주일 정도 간격으로 해서 이제 물을 한 번 주시고 어느 정도 이제 됐다 싶으시면 이제 물은 한 일주일에 한 번씩 주셔도 위에서 지퍼백을 이제 씌우는 상태이기 때문에 괜찮다고 봐요. 그렇지 않으면 바로 흙에다가 지금 이제 심어가지고 상토죠. 상토에다가 바로 심은 후에 그냥 물만 떨어지지 않게끔 그렇게 해서 심어 주셔도 돼요. 지금 보시는 지금 요 흰색이 이게 아마 디탈란가 아마 그 꽃인 것 같은데요. 요 꽃에 조그맣게 보시면은 이제 잎들이 나와 있는 것도 이렇게 보시면 이렇게 잎들이 나와 있는 것도 제가 저희 집 이제 여기 수국 산부장에다가 이렇게 제가 요렇게 한번 또 심어 봤어요. 혹시나 싶어 가지고요. 혹시나가 역시나가 안 되었으면 좋겠네요. 그래서 제가 오늘 또 왜 또 오래간만에 또 촬영을 하게 됐냐면은 요런 이제 죽어가는 요 하초들 생명도 불어 넣어줄 겸 그리고 또 제가 오늘 또 한 5년 정도 사용하던 폰을 바꿨습니다. 그래서 또 그 기념차 또 겸사겸사해서 촬영을 하게 되었는데요. 이렇게 이제 죽어가는 우리 이제 가초들한테 생명을 한번 불어 넣어 주십사 하고 촬영을 하게 되었어요. 운동도 하실 겸 아파트 한 바퀴 빙 도시고 그렇지 않으시면 동네 한 바퀴 빙 도시면은 아마 저처럼 이렇게 버려지는 것들 많고 하니까 이런 것들도 다시 또 생명을 불어 넣어줬으면 해가지고 그래서 촬영을 하게 되었답니다. 네, 감사합니다.